ప్రకృతి సహజ సిద్ధమైన వెంచర్ను ఏర్పాటు చేయడం సంతోషకరమైన విషయమని ఆంధ్రప్రదేశ్ ఎమ్మెల్యే సాంబశివరావు అన్నారు. గచ్చిబౌలిలోని తిరుమల ప్లాటినంలో ఫార్మ్లాండ్స్ రిసార్ట్స్ బౌచర్ ప్రారంభోత్సవ కార్యక్రమానికి ఆయన ముఖ్య అతిథిగా హాజరై జ్యోతి ప్రజ్వలన చేసి ఫార్మ్లాండ్స్ రిసార్ట్స్ బౌచర్ ను ప్రారంభించారు. ఈ సందర్భంగా మాట్లాడుతూ ఎమ్మెల్యే సాంబశివరావు కామారెడ్డి జిల్లాలోని ప్రకృతి సహజ సిద్ధమైన వెంచర్ను ఏర్పాటు చేయడమని అన్ని వర్గాల ప్రజలకు అనుకూల సౌకర్యాలను కల్పిస్తున్నట్లు తెలిపారు. 500 గజాల నుండి ప్లాట్లు ఏర్పాటు చేయడం, చిన్నపిల్లల నుంచి వృద్ధుల వరకు కావలసిన సదుపాయాలను కల్పించడం సంతోషకరమైన విషయమని తెలిపారు. వినూతనమైన వెంచర్ విజయవంతం కావాలని ఆయన తెలిపారు. జరిగేటప్పుడు ఈ వెంచర్ సక్సెస్ఫుల్ గా కంప్లీట్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటూ ఒక్కసారి మీ అందరూ అప్లాస్ ఇస్తే మేము హ్యాపీగా ఫీల్ అవుతామండి. ఎందుకంటే ఇలాంటి వెంచర్స్ ని మీరందరూ చాలా వాటికి సక్సెస్ఫుల్ గా కంప్లీట్ చేసి ఉంటారు. శ్రీనివాసరావు గారు మన నేచర్స్ ఫార్మ్లాండ్స్ అండ్ రిసార్ట్స్ ప్రస్తుత పట్టణీకరణ వ్యవస్థలో మనకు దొరికే కూరగాయల్లో ఎంత మేర స్వచ్ఛత ఉంటుంది. అదే మన కళ్ళ ముందే పండిన కూరగాయలతో భోజనం ఉంటే ఎంత మధురంగా ఉంటుంది. గ్యాడ్జెట్లకు బానిసలవుతున్న పిల్లలు ఆహ్లాదకరమైన వాతావరణంలో సైకిల్ తొక్కుతూ లేదా తోటి పిల్లలతో ఆడుకుంటే వాళ్ళ ఎదుగుదల ఎంత ఆరోగ్యంగా ఉంటుంది. ప్రతి ఉదయం పక్షుల పలకరింపుతో చల్లటి గాలి మధ్య సూర్యరశ్మి మనల్ని మేల్కొల్పుతూ కాలుష్యానికి దూరంగా ప్రశాంతతకి దగ్గరగా రాత్రిపూట నక్షత్రాల వెలుగులో ఉంటే ఎంత అద్భుతంగా ఉంటుంది. పైన చెప్పిన మాటలను ఊహలకే పరిమితం కాకుండా వాటిని నిజం చేస్తుంది మన నేచర్స్ ఫార్మ్లాండ్స్ అండ్ రిసార్ట్స్. హైదరాబాద్ నగరానికి 118 కిలోమీటర్లు మరియు కామారెడ్డి జిల్లాకి 9 కిలోమీటర్ల దూరంలో 120 ఎకరాల్లో నేచర్స్ ఫార్మ్లాండ్స్ అండ్ రిసార్ట్స్ యొక్క మొదటి దశ 80 ఎకరాల్లో నిర్మించబడుతుంది. ఇందులోని రిసార్ట్స్ ప్రపంచ స్థాయి సదుపాయాలతో స్పా, రెస్టారెంట్ మరియు డాన్స్ ఫ్లోర్ కూడిన బార్, జిమ్, లాన్ నందు కాఫీ హౌస్, హోమ్ థియేటర్, ఏటీఎం, అతిథి గదులు మరియు చిన్న పిల్లల కోసం క్రష్ లాంటివి కలిగిన పెట్టుబడికి ఎప్పుడైనా సరే ఫలితం ఎప్పుడు వస్తుంది అనేది ఫ్యూచర్ చెప్తుంది. బట్ కానీ మనకి వెనకటి నుంచి వస్తున్న ఒక సామెత మన అందరికీ తెలిసింది, భూమి ఎప్పుడు మోసం చేయదు. ఆన్ రైట్ టైం ఎట్ ద రైట్ ప్లేస్ ఎప్పుడు కూడా వేస్ట్ అవ్వదు అనేది మనకి తెలిసిన విషయమే. సో కమింగ్ టు ద లొకేషన్ ఇస్ గుడ్ అండ్ కమింగ్ టు ద ప్రాజెక్ట్ వైజ్గా మీరు చూసుకుంటే ఫార్మ్లాండ్స్ అంటే ఇక్కడ మనము ప్లాట్స్గా డివైడ్ చేసేసిన తర్వాత అమ్మేసిన తర్వాత జనరల్గా మీరు ఏదైనా మీ ప్లాట్ కొనుక్కున్న వెంచర్కి వెళ్తే మీరు పలానా నెంబర్ ప్లాట్ దగ్గరికి వెళ్ళి ఇది నా ప్లాట్ అని చెప్పుకోవటం లేదా చూపించుకోవడం లేదా కొన్ని సంవత్సరాలు మీరు ఆ వెంచర్కి వెళ్ళకపోవడం జరుగుతుంది. కానీ ఇక్కడ మన ప్రత్యేకత ఏంటంటే ఎప్పుడైతే మీరు నేచర్స్ ఫార్మ్లాండ్స్ అండ్ రిసార్ట్స్లోకి ఎంటర్ అవుతారో మీ ఫ్యామిలీ ఫ్రెండ్స్ కానీ ఎవరికైనా కానీ ఈవెన్ మీ సెల్ఫ్ కానీ అదంతా మీ ఓన్ అన్న ఫీలింగ్ వస్తుంది. ఎందుకంటే అక్కడ మీకున్న గ్రీనరీ కానీ ఫార్మ్స్ని చూసి మీరు 120 ఎకరాలకి కూడా మీరు ఓనర్ లాగా ఫీల్ అయ్యే అవకాశం మీకు ఇక్కడ మాత్రమే లభిస్తుంది. సో అలాంటి అవకాశంతో పాటు మీరు మీ కుటుంబం ల్యాండ్ని ఏదైతే ఎక్కువ మంది దగ్గరికి ఈ వ్యవసాయం మీద ఇంట్రెస్ట్ ఉన్న వ్యక్తులు కానీ లేకపోతే ఈరోజు మనం చూస్తున్న ఏ సిటీలో అయినా సరే ఒకప్పుడు మనం కూర్చున్న ప్రాంతం కానీ కూకట్పల్లి కానీ ఇవన్నీ కూడా అవుట్స్కట్స్లో వ్యవసాయం చేస్తూ ఉన్న హైదరాబాద్ చుట్టుపక్కల వ్యవసాయం చేస్తూ ఉన్న ప్రాంతాలు 30, 40, 50 సంవత్సరాల క్రితం. కానీ ఇప్పుడు మనం సిటీలో ఉంటూ అందరం కూడా గ్రామాల నుంచి వచ్చాం. ఆ అట్మాస్ఫియర్ని కనీసం సంవత్సరంలో 4-5 రోజులు అనుభవించాలనే కోరిక ప్రతి ఒక్కరిలో ఉంటుంది. కొంతమందికి గ్రామాలతో కనెక్షన్ ఉంటాం, పేరెంట్స్ ఉంటాం, మనం వివిధ సందర్భాలు వెళ్తూ ఉంటాం. కానీ చాలామందికి ఈ అర్బన్ పాపులేషన్కి ఆ కనెక్టివిటీ కూడా మిస్ అయింది. ఇలాంటి పరిస్థితుల్లో వాళ్ళకంటూ సొంతంగా కొంత ఫామ్ ల్యాండ్ ఉండటం,
అందులో యాక్టివ్గా వ్యవసాయం జరగటం. జనరల్గా రియల్ ఎస్టేట్ వెంచర్స్ అన్నీ కూడా బంగారం పండే భూముల్ని వెంచరేస్తారు, వెంటనే అది కంప్లీట్గా అక్కడ యాక్టివిటీ ఆగిపోతుంది. దాని మీద ఆధారపడ్డ రైతు కూలీలు, రైతులు వీళ్ళందరూ కూడా నష్టపోతూ ఉంటారు. దానివల్ల దేశానికి కూడా నష్టం, ఎందుకంటే ఇన్కమ్ జనరేట్ కానీ ల్యాండ్ ఉపయోగం ఉండదు. కానీ ఇక్కడ ఏంటంటే ఖచ్చితంగా 5 years వరకు దాంట్లో యాక్టివ్ అగ్రికల్చర్ చేయాలని చెప్పి, తర్వాత కూడా ఎవరైతే వారు ల్యాండ్ హోల్డర్స్ ఉంటారో వారి యొక్క అభిష్టం మేరకి తర్వాత కూడా వారు సొంతంగా చేసుకోవచ్చు. దానికి సంబంధించిన అంత ఇన్ఫ్రాస్ట్రక్చర్ కూడా అక్కడ ఉంది. ఒక వ్యవసాయం అనే కాదు, అక్కడ అదర్ యాక్టివిటీస్ ఇవన్నీ కూడా డెవలప్ చేశారు. మంచి కాన్సెప్ట్తో దానికి సంబంధించి చాలా మంది యొక్క ఒపీనియన్ తీసుకొని వీళ్ళందరినీ కాంటాక్ట్ చేసిన తర్వాత ఒక బెస్ట్ మోడల్ని డిజైన్ చేశారు. మార్కెట్లో లేని మోడల్ ఇది. కాబట్టి దీన్ని ప్రతి ఒక్కరు కూడా మీరందరూ అర్థం చేసుకొని, ఇది ప్రతి ఒక్కరూ డబ్బులు ఉన్న ప్రతి ఒక్కరూ దీన్ని పార్టిసిపేట్ చేయాలంటే కష్టం. కానీ ఎవరికైతే ఆలోచనలు ఉంటాయో, దీన్ని ఎవరైతే ఇష్టపడతారో, ఇట్లాంటి ఫామ్ ల్యాండ్లో తనకంటూ ఒక ఓన్ ప్రాపర్టీ ఉండాలని చెప్పి కోరుకుంటారో వారిని ఐడెంటిఫై చేస్తే ఇది 100% సక్సెస్ అవుతుంది. ఇందాక సోదరులు చెప్పినట్టు మనం అది చాలా చిన్న ఏరియా అవుతున్నప్పుడు ఎక్కువ మంది మార్కెట్లో డిమాండ్ ఉండే అవకాశం ఉంది. ఏదేమైనా ఈరోజు ఇక్కడ మీరందరూ కూడా మిమ్మల్ని అందరినీ కూడా కలుసుకోవటం, ఏదైతే నేను పొందిన అనుభూతిని ఎక్కువ మంది అదే విధంగా ఫీల్ అయ్యే విధంగా దాన్ని కూడా డిజైన్ చేసినందుకు దీన్ని అభినయన్ ఇన్ఫ్రా అలాగే హరిత గోగినేని గారికి మనస్ఫూర్తిగా అభినందన తెలియజేస్తూ, ఈ వెంచర్ మన బ్రహ్మాండంగా సక్సెస్ కావాలని చెప్పి, ఇది కనుక ఖచ్చితంగా సక్సెస్ అయితే మనకి ఇట్లాంటి కాన్సెప్ట్లో ఒక ప్రొడక్టివ్ ల్యాండ్ కమర్షియలైజేషన్ జరిగే వెంచర్స్ చాలా వచ్చే అవకాశం ఉంటుంది. కాబట్టి వారికి నా బెస్ట్ విషెస్ తెలియజేసుకుంటూ అందరికి నమస్కారాలు. జై.